วัสดีค่ะคุณป้า อะ อีหล่า จ้า มาแต่กรุงเทพฯ โดนหรือบ่ มาฮอดหว่างอันมื้อเช้า มันรถบ่ติดตั๊วปีใหม่ รถบ่ติด คันติดมาบ่ได้ แม่มึงอยู่ไสล่ะ เห็นแม่ไป โอ้ย คือว่าลาวไปอันโฮมบุญ โฮมบุญบ่ จ้า ป๊าด มาแต่กรุงเทพฯ ได้หยังล่ะมาฝากป้า มีบ่ บ่มี โอ้ ถ้ามาซื้อเอาอยู่บ้านเฮาบ่อึด ของฝากของต้อนแทนที่สิติดไม้ติดมือมาฝาก มันคือกัน พี่น้อง มันคือกันกับบ้านเฮา บ่ อำถือมากับสิหลายก็ขึ้นเคียงมา เป็นจังใดล่ะ เป็นเฮือนเป็นซานไป ได้ผัวได้หยังไป โอ้ เว้าเรื่องผัวมันบ่อึดจ้า มีล่ะบ่ผัว บ่มี ว่าหยอกซื่อๆ บ่มีบ่ เอ้ย บ่คือลูกป้า โอ้ย ก็ไปหาเงินผู้เดียวเนาะ มันเปลี่ยนมื้อละสองสามคน ผัวน่ะนะ มาบ้านรอบนี้มันก็เอามา โอ้ย มันถืกบักใดบ่ดีมันก็ปะ เขาเปลี่ยนเรื่อยอยู่ติ เปลี่ยนเรื่อย มันถืกบักใดบ่ดีมันก็ปะ บักใดมันหาเงินหาคำให้มันก็เอา หนูบ่ได้จักเทื่อป้า โอ้ย เบิ่งลูกป้าเป็นตัวอย่าง เป็นจังไดล่ะ โบนัสได้หลายบ่ล่ะปีนี้ โบนัสได้อยู่ หังบ่หลายดอก โอ้ย บ่สู้ลูกป้า ได้หลายทุกปีเด้อนี่นะ ปีนี้ก็ขนมา หอบมาเงินน่ะนะ จนบ่มีหม่องสิไว้ โอ้ ธนาคารเขาก็ทวง คุณป้าคะ ทำไมธนาคารเรามีแต่เงินคุณป้า ไม่มีเงินคนอื่นบ้างเลย ซั่นเด้ ก็เลยว่า โอ๊ย มันจะทำยังไงได้คะ คุณธนาคารขา คุณพนักงาน ก็ลูกคุณป้าเนี่ยเขาไปทำงาน หาเงินมาให้ป้าสิคะ ก็เลยว่า อีหล่ามีไป เงินเดือนเงินหยัง มี เดือนหลายปานใด จักหมื่นจักแสน มีเงินเดือนอยู่จ้า เท่าใดล่ะนาง เจลามินอันหมื่นน้อยๆ หมื่นน้อยๆ โอ้ย มันกุ้มปากกุ้มท้องอยู่ติล่ะ ค่าห้องเท่าใดล่ะนาง ค่าห้องอันเดือนละ 2,500 2,500 เหลือกินอยู่ 7,500 อ้าว คือสิฮู้เงินเดือนข้อยไวแท้ เอ้า แต่ว่าหมื่นเนาะ หมื่นกว่า หมื่นน้อย ๆ หมื่นน้อยๆ 2,500 บ่แม่นไปอยู่วัดป่าสิจังได๋มาถืก โห แต่ส่ำนั่นล่ะ ภาษาห้องเนาะ ลูกป้าเช่าคอนโดอยู่ คือสิได้ไปเช่าอยู่คักแท้ อ้าว มันได้เงินเดือนละ 70,000 เออ มันบ่ได้ทำงานโรงงานดอก ซุมทำงานโรงงานน่ะนานแหละ แม่บอกว่า คันสิไปเฮ็ดงานจังซั่นอย่าไปเฮ็ดเด้อนางเด้อ โอ้ย มันติดดิน นี่ คันสิว่าไปทำงานหรูๆ เลย อยู่คอนโดคอนหยัง มันได้ 70,000 อันนี้ 15,000 บ่ พอกินพอใช้บ่ล่ะ พออยู่แม่ป้า พออยู่เนาะ จ้า บ่เป็นหยังนี่ คิดที่โตน โอ้ย ส่งให้พ่อให้แม่ใช้บ่ล่ะ ส่งอยู่ เดือนเท่าใด เดือนละอันส่ง เจ้าสิซอเขายังกระดอดแท้ อ้าว ก็เป็นห่วงนี่ล่ะ เห็นลูกเห็นหลานมาบ้านมาหยังก็ถาม เป็นหยังเป็นกะเทยบ่นี่ แต่กี้ โอ้ย ก็ว่าแม่นชาวเปรตบ่แฮงดอก คือสิมีผัวได้เลย โอ้ย เป็นหยังนี่ เว้ากันมาทำบักโดน หัวก็หัวเป็นกะเทย โอ้ เซาเถอะเด้อหล่าเอ้ย พ่อกับแม่อายคน โอ้ย สิเป็นหยังกะซ่างมัน เปียงกะเทยซื่อๆ พ่อกับแม่มันอายคน อายคน เป็นเกิดมาเนี่ยถูกเพศ อย่าสิไปอยากเป็นสิ่งที่เจ้าของบ่ได้เป็นเกิดมาปานนั้น มัน โอ้โห อยากอายแต่บ้านแต่เฮือน โอ้ยโอ้ยโอ้ย เอาเมียให้พ่อให้แม่ เพิ่นได้เห็นซั่นตั๊วเนาะ โอ้ย สิเป็นหยังเนาะ มันขี้ร้าย มันบ่เป็นตาเบิ่ง ไปถืกเขา เฮ็ดนั่นเฮ็ดนี่ มันบ่ ไป แม่ใหญ่บ่เห็นนำปานใดดอก โอ้ย เป็นไง เป็นจังได๋ เป็นไง รถ เอ้ย แม่ป้าเอ้ย มาแต่กรุงเทพฯ เจอกันเนาะ มาจากกรุงเทพฯ รถล่ามาจังได๋ล่ะ กะสิขี่รถขี่หยังมานี่ล่ะ รถหยังล่ะ คือว่ามอไซค์มาดอก ที่ข่อยหนาว รถส่วนตัว บ่ รถหยังล่ะนาง ขี่รถบัส รถ บขส มา โอ้ย มันเฮ็ดงานปานนี้ มันพอมีแหละตั๊ว รถเก๋ง รถกระบะนั่นน่ะ ก็สิไปนั่งรถไฟ รถบัสมา มัน โอ้ มันบ่สมควร โอ้ย มันพอได้ออกรถออกลาแล้ว ยังสิบ่สมควรเดี๋ยว มันเป็นหน้าเป็นตาพ่อแม่บ่บัดนี้ มานั่งรถนี่ มาบ้านแต่ละเทื่อ มีทองมีหยังมาฝากอันพ่อแม่คือจังลูกป้าบ่ โอ้ ทองเส้นทอบีแข้งนี่มันเอามาให้นั่นน่ะ ระวังอันเอ็นเขาเปียงนั่นล่ะ คือว่าจั่งซั้น มันเส้นใหญ่มันหนัก มีทองมีคำมาฝากต้อนบ่ล่ะพ่อแม่น่ะ มีเล็กๆ น้อย ๆ คือบ่เห็นใส่ สิไปใส่เฮ็ดหยังเนาะ บ่แม่นคนมักโอ้มักอวดกัน บ่มีก็ว่าบ่มีโลด บ่ต้องมาเว้าจำลำลีลำไร บ่อยากให้คนสะออนปานนั้นดอก เบิ่งลูกป้าเป็นตัวอย่าง คันบ่มีนั่นน่ะ ทองมันก็หามาให้แม่ รถลามันออกปีละคันสองคันพุ้นเด้ จนบ่มีหม่องสิจอดนั่นน่ะ สิได้ซื้อที่ดินเพิ่มอยู่ เฮ็ดงานก็หาเช้ากินค่ำ แต่สิโตนเอานางเอ้ย สิโตนพ่อสิโตนแม่มึงน่ะ มาปีใหม่ก็ถืกเขาเว้าพื้นเว้าขวัญจังซี่ล่ะ มันบ่เป็นตาอยู่ตากิน บ่เฮ็ด ดีปานนี้ก็ไปหาบวชซะไป โอ๊ย อีหยัง มันสิมีบ่มีมันเป็นหยัง เอา ก็อยากให้เบิ่งลูกป้าเป็นตัวอย่าง มีบ่มีมันหนักโคตรแม่มันติ อ้าว โอ้ย ก็บ่หนักโคตรแม่ละ หนักโคตรพ่อ ว่ากูขึ้นคักแน่ แต่ลูกอีใดล่ะ พ่อแม่บ่สั่งสอน โคตรพ่อโคตรแม่มันก็โคตรกูนี่ตั๊ว แม่มันก็น้องกูนี่ตั๊ว โอ้ย ผู้ใหญ่สอน ผู้ใหญ่บอกนั่น สอนความแก่ๆ อีผีกีใสมึงเอ้ย กูสิบ่เว้านำจักเทื่อลูกเขาอีนี่